สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับ และวิถีเรียบง่าย ครับ แล้วก็แสงทองพารวยครับผม ค่ะ สวัสดีค่ะ ครับ วันนี้เรามีโอกาสดีๆนะครับ เราได้เดินทางมาที่วัดบ้านพะเนา ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษนะครับพี่น้องครับ ตามลาวข้ามโขงวันที่ 21 พฤษภาคม 2568 กับพ่อเดือนนะครับ คนฝันแม่นครับพี่น้อง สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซี ของที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แสงทองพารวย มื้อนี้ก็มาทั้งสามช่อง เพื่อสิมาตามแนวทางโชคลาภลาวพัฒนา อยู่ที่ศาลปู่ขาว วัดบ้านพะเนา ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษ ครับผม เพื่อให้แนวทางให้เอฟซี ให้พี่น้องไปเสี่ยงโชค หรือว่าลองไป เป็นแนวทางเนาะ เป็นแนวทางให้เนาะ เพื่อได้ไปเสี่ยงโชคเบิ่ง เพื่อว่า เพื่อจะขอบารมีปู่ขาว ขอบารมีปู่ขาวแปดศอกที่อยู่ตรงนี้เนาะ ครับ ขอ สิ่งศักดิ์สิทธิ์ หรือว่าบารมีปู่ขาวจงดลบันดาล หรือว่าโชคลาภให้ เพื่อให้พี่น้องเอฟซี เฮาได้มีอยู่มีกิน มีใช้มีสอยเนาะ ก็ฉะนั้นก็มาขอพรโชคลาภ ขอโชคลาภนำกันมา ครับพี่น้อง ค่ะ กับปู่ขาว ตามพ่อเดือนไปเลย มา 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 ตามมาเลย ทางใดดีวะ นี่แล้วเนาะ ตรงนี้ละ นั่งอยู่ใกล้ๆนี่ละ ใกล้ๆ เทียนตัวนี้เลยบ่ เทียนใหม่บ่ เสียงมัน ครับพี่น้องครับ ตั้งจิตอธิษฐานไปพร้อมๆกันครับพี่น้องครับ นี่แล้วนะ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ สาธุเด้อ ปู่ขาวแปดศอก หรือว่าเจ้าที่เจ้าทาง มื้อนี้ผู้ข้าเองขออนุญาตมาขอโชคขอลาภ ขอแนวทางให้พี่น้องให้เอฟซี ได้นำไปเสี่ยงโชค เพื่อมีอยู่มีกิน ก็ขอบารมีปู่ขาวแปดศอก จงดลบันดาล หรือว่าเปิดทางโชคลาภให้พี่น้อง ให้ผู้ข้าเองได้รับโชครับชัย เป็นลาวพัฒนาข้ามโขงในวันพุธที่ 21 พฤษภาคม 2568 มื้อนี้ก็บ่ได้มาขอหยังมากมายเนาะ ก็มาขอโชคขอลาภเท่านั้น ก็ขอบารมีปู่ขาวแปดศอก หรือว่าภูมิวัดภูมิวาก็ดี เจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ที่ปกปักรักษาอยู่ ณ บริเวณตรงนี้ก็ดี ขออนุญาตเปิดโชคเปิดลาภ ขออนุญาตเปิดโชคเปิดลาภ เปิดทาง ให้ผู้ข้าได้รับโชครับชัย ให้พี่น้องเอฟซี ผู้ที่ติดตาม จงได้รับโชครับชัยเด้อ เป็นลาวพัฒนาข้ามโขงในวันที่ 21 พฤษภาคม 2568 ขอบารมีปู่ขาวจงดลบันดาล ผู้ข้าก็บ่ได้มาขอหยังมากมาย ขอโชคลาภเท่านั้น เพื่อสิให้พี่น้องเอฟซี ผู้ที่ยังตกทุกข์ได้ยากก็ยังมีหลายทั่วประเทศไทย มาขอเพิ่งบารมีปู่ขาว ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์อยู่ ณ สถานที่ตรงนี้ ก็ขอจงเปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซี ได้มีโชคมีชัยเด้อ ได้รับโชครับชัยในวันพุธที่ 21 พฤษภาคมนะ 2568 ขอให้ดลบันดาลนะ อันนี้เพิ่นให้ครับปู่นะ อ๋อครับพี่น้องครับ รอลุ้นไปด้วยกันเนาะ พ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่ขาวนะครับพี่น้องครับ ไปที่ตำลาวข้ามโขงนะครับพี่น้องครับ วันที่ 21 พฤษภาคม 2568 นะครับ พี่น้องครับ จั่งใดก็ขอให้เข้าสามตัวตรงๆ เด้อ ในรูปเล่มนี้เด้อ ได้แล้วนะ สาธุ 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 เด้อ ปู่ขาวแปดศอก วันนี้ปู่ขาวเองเนาะ ก็ได้มาขอโชคขอลาภ ขอบารมีปู่ขาว หรือว่าสิ่งศักดิ์สิทธิ์ภูมิวัดภูมิวาก็ดี เป็นดลบันดาล หรือว่าเปิดทางโชคลาภให้พี่น้อง ให้เอฟซี ให้ปู่ขาวเองได้ฮู้แจ้งเป็นจริง ในธูปมงคลเล่มนี้เนาะ คันสิให้ตัวใดปู่ขาวก็ดลบันดาล ประทานพรโชคลาภ ให้ฮู้ให้เห็นในธูปมงคล ขอสามโตสองโตก็แล้วแต่ปู่สิมีความเมตตาสงสาร ข้าเองก็มาขอเพิ่งบารมี ขอสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ณ สถานที่ตรงนี้ก็ดี ภูมิวัดภูมิวาก็จงอนุญาต เปิดทางเปิดโชคลาภให้ผู้ข้าได้ฮู้ได้เห็น เขาก็ สาธุ พ่อเดือนก็สิเอาน้ำคนละซองเนาะ ของหวาน ของหวานทั้งน้ำแดงเนาะ เปล่ามาถวาย พ่อเดือนหันมาพี้แหน่ มีความรู้สึกจั่งใดแหน่เนาะ พ่อเดือน รู้สึกดีใจอยู่ เพราะว่าเป็นเทื่อที่สองเนาะ ที่ได้มานี่ ครับ ก็ถือว่าปู่เที่ยวแรกปู่เพิ่นก็ให้โชคไปอยู่ แต่ว่าหากมันบ่ได้ออกมื้อนั้นเนาะ มันก็ แม่น ถัดมาอีกมื้อหนึ่ง มื้อนี้พ่อเดือนขอให้ตรงวันที่ 21 มื้อนี้ เนาะ ก็เลยว่าจะมาขอใหม่ มาลองขอกับปู่ขาวแปดศอก เพื่อมาขอเพิ่งบารมีเพิ่นคือเก่า ครับ เพื่อให้พี่น้องเอฟซีเฮาได้พอได้ใช้ได้สอย ได้มีอยู่มีกินเนาะ ให้เข้าแปดเก้างวดคือแต่ก่อนเนาะ ก็ของวดวันที่ 21 มื้ออื่นนี่แหละ ขอมื้อนี้ก็ มื้ออื่นก็ให้ปู่ไปเบิ่ง ไปพิจารณา หรือว่าไปเบิ่งไปเหลียวให้แหน่ ข้ามโขงบ่ล่ะ ฝั่งลาว ในวันที่ 21 เนาะ วันพุธ ก่อนมานี่พ่อเดือนฝันอีหยังแหน่บ่ครับผม ก็เมื่อคืนบ่ได้ฝัน ฝันอยู่แต่มันจำบ่ได้ ก็เลยบ่ต้องเอาดอกความฝันเมื่อคืนนี่ คือว่าจำบ่ได้ จำบ่ได้ ก็เลยเอา แต่ว่าอยากจะมา อยากจะมาหากับ หาพรของปู่ขาวเนาะ ปู่ขาวแปดศอกนี่ ที่ว่ามีชื่อมีเสียง ครับ ที่ให้ตัวเลขหรือว่าแนวทางหยังให้แม่นๆ เนาะ ก็ถือว่า เขาซาเขาลือกัน ถือว่ามั่นใจได้ มั่นใจนำปู่ขาวอยู่ ว่าเพิ่นก็อาจจะมีความเมตตาหรือว่าสงสารเนาะ ครับ เอฟซีผู้ที่ยังตกทุกข์ได้ยากก็ยังมีหลาย สองตัวสามตัว นี่ สองตัวสามตัว ขอให้เข้าได้ ก็แล้วแต่ปู่สิเมตตาสงสาร ครับ ทางพรโชคลาภให้เนาะ เอาไปลุ้นตัวเลข มาลุ้นตัวเลขนำกันเบิ่ง เพื่อ ครับผม เป็นไปได้เนาะ เพื่อว่าปู่เพิ่นเมตตา ครับพี่น้องครับ ตัวเลขโผล่ออกมาเรียบร้อย ชัดเจนเนาะ 3 เนาะ ค่ะ 3 ชัดเจน 37 บ่น่ะ โอ้ย เลขบ่หนีกันเลย 47 37 น่าสิแม่น ตัวที่สองน่าจะเป็น 7 เนาะ คิดว่าเนาะ ยังไม่แน่ เห็นหรอวะ ไม่แน่ใจ ไม่แน่ใจเนาะ พ่อเดือนมักตัวใด ให้เบิ่งก่อน เอา 7 อีหลีแหละ พี่น้องครับ ลุ้นไปด้วยกัน โอ้ งามเนาะ พ่อเดือนเนาะ ว่างามอยู่ใน 37 นี่ 37 บ่ คือพ่อเดือนมาขออยู่ที่นี่ประมาณสองเที่ยวเนาะ สองเที่ยวนี่แหละ แต่พอเที่ยวแรกออกตามหลังเนาะ ออกถัดไปอีกมื้อหนึ่ง มื้อใหม่อีก เลยพ่อเดือนขอให้วันที่ 21 เนาะ ในพฤษภาคม 2568 มื้อนี้ขอ 21 นี่ล่ะ มื้ออื่นวันพุธเนาะ อ๋อ ให้มันออกมื้ออื่นนี่เด้อปู่เอ้ย สุกใส่สามตัวตรงๆ สุกใส่สามตัวนี่เด้อปู่เอ้ย พ่อลูกหลานได้อยู่มีกินเนาะ พ่อก็มาขอเพิ่งบารมีปู่ขาวนี่ล่ะ แปดศอกนี่ล่ะ ปู่ฮู้แจ้งเป็นจริง เมตตาสงสารลูกหลานนะเถาะ เอฟซี พี่น้องเพิ่นก็ยังทุกข์ยังยากยังลำบาก แม่นอยู่ ทั้งพร้อมทั้งตาเฮานำนี่ล่ะ เออ พร้อมทั้งผู้มาอันนี้แหละเนาะ ตัวสองตัวได้เบิดเนาะ เออ สามตัว ก็ขอแต่ว่าปู่ให้ ขอสามตัวสองตัวก็แล้ว หน้าไฮ่หน้านาแล้วเนาะ พ่อเดือนเนาะ หน้าไฮ่หน้านาแล้วเนาะ เพื่อว่ามีทุนที่ซื้อน้ำมันแน่ ซื้อปุ๋ย ซื้อยาแน่เนาะ ครับ พี่น้องเพิ่นให้เอฟซีเพิ่นได้ บ่มีเงิน มีอยู่มีกินแหน่ มีใช้มีสอย ปู่ก็คงสิดลบันดาล 27 นะคะ อันนี้เด้อปู่เอ้ย เราลุ้นตัวที่ 3 นะคะ จักสิไปเพิ่งไผก็อาศัยเพิ่งปู่ขาวแปดศอกนี่แหละ ผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์ พ่อเดือนครับ ตัวที่ 3 ยังบ่ทันโผล่นี่ พ่อเดือนให้มักตัวใดพ่อเดือนครับ ตัวที่ 3 นะ ครับผม มัก 4 ติ มันสิเป็นไปได้บ่ ก็ต้องรอลุ้น ถ้าปู่เราให้ 374 คันตามในมัก ความมักในใจนะ ตัวนั้น 372 472 472 ตัวนั้น นะครับ รอลุ้นตัวที่ 3 ไปด้วยกัน พ่อเดือนบอกว่า พ่อเดือนชอบ 4 ครับพี่น้องครับ ชอบ 4 ครับ ชอบ 4 เด้อ พ่อเดือนชอบ 4 ครับพี่น้องครับ ปู่ก็สิให้สามตัวตรงๆ เด้อปู่เด้อ ขอเด้อปู่ จังใดก็ ให้เขา เนาะ ลูกหลาน เอฟซี เขาลืออยู่ พี่น้องเฮานั่นล่ะ แต่ขอสามตัว สองตัวก็แล้วแต่ปู่สิดลบันดาลให้ หรือว่าเมตตาสงสาร พี่น้องเฮาได้มีอยู่มีกิน มีใช้มีสอย 2 ทุ่มครึ่งเนาะ พ่อเดือนเนาะ 2 ทุ่มครึ่งเนาะ เป็นลาวพัฒนามื้ออื่นนี่ เดี๋ยวพ่อเดือนก็จะได้มีข้าวหลอดซองของหวาน เอาว่าได้รับโชครับชัยนำ ก็สิได้ น้ำแดงน้ำเปล่า น้ำแดง มาถวาย น้ำหยังมาถวายให้ปู่นั่นล่ะ พอได้ปู่ได้มีแฮงแหน่ ได้มีแฮง พอได้ช่วยลูกช่วยหลาน ข้ามโขงเนาะ ดูแลลูกหลาน เออ ข้ามโขงพุ้นล่ะ ฝั่งลาวพุ้นล่ะ มื้ออื่นนี่ 2 ทุ่มครึ่ง ให้ปู่ได้ไปเบิ่งไปเหลียวให้แหน่ จังใดลูกหลานสิได้รับโชครับชัย ช่วยแหน่เด้อ ช่วยนำแหน่เถาะ อ้าว อ่านลูกอีกแล้วแม่นบ่น่ะ บ่เป็นหยังดอก เดี๋ยวไม้นั่นมันต้องสอด ตัวที่ 3 นี่ช้าเนาะ เลขสวยงามมากเลย แต่ว่าตัว 7 มันจะขึ้นมานูนๆ ได้ไหม เห็นไหม มันที่ว่าเหมือนแกมาร์กไว้นะ ใช่ เหมือนปู่มาร์กไว้ให้เลยนะ เป็นธูปมันจะเป็นสะเก็ด เออ เออ ให้คล้ายๆ ว่าวง ปู่เราจะวงกลมให้เลยนะ เอา 7 มาแน่นอน 74 73 72 72 73 74 72 เนาะ มันก็ถือ มันก็มีหมด เออ ไอ้เนาะ มันก็ ถือกันหมดเลย สลับเข้าไปเข้ามา มันก็ถือกันพอดีนะ เลข 4 อาจจะเป็น 4 ไปนี้ 4 จริงๆ ด้วยครับ แม่นบ่ บ่ 4 กับ 1 เนาะ กันหนึ่งก็งาม โอ้ย เลยนะ แต่ 4 นี่ก็ โอ้ เดือนก็ เต็มเลย จะหนักจะเต็ม อาจจะเป็นไปได้ บ่ 4 กับ 7 ละ โอ้ 4 น่าจะเป็น 4 แน่นอน 4 ดี แม่นบ่ อัน 4 ก็ ครับ น่าจะแม่น 4 ก็ โอ้ แอดไปเลยแล้วมัน 4 แม่นครับ 4 ดี ตัวที่ 3 แม่นบ่คะ ตัวที่ 3 ก่อนตัวเลขจะโผล่ พ่อเดือนบอกว่าชอบตัวไหน ชอบ 4 ชอบ พ่อเดือนชอบ 4 ครับพี่น้องครับ 4 อีหลีแม่ แม่นบ่ แม่นบ่ เบิ่งซั่นครับ ก่อน เดี๋ยวก่อน ให้มันชัดเจนก่อน น่าจะ 4 อะไร โอ้ย 4 อีหลีพ่อเดือน แม่นบ่ 4 จริง ๆ โอ้ อ๋อ ซั่นก็ เอฟซีครับ ขนคิงลุกยาวๆ เลยครับพี่น้องครับ เป็นไปได้ยังไง อย่าทันเขียนนี่ล่ะ มันอาจจะเป็นตัวอื่น ก็ได้ ตั้งลำไว้ โอ้ 4 จริงๆ เลยเนี่ย โอ้ แม่นบ่ล่ะ แม่น 4 บ่ แม่นครับ ให้มันหมดก่อน ให้มันหมดก่อน แม่นหมดก่อนเนาะ เพื่อความมั่นใจ โอ้ พ่อเดือนขอบ่ได้ให้ออกตามหลังเลยเนาะ พ่อเดือนเนาะ ผมเต็มว่าขอเทื่อนี้ ขอปู่ก็จะได้ก็มื้ออื่นเลยเด้อปู่เอ้ย อย่าให้เลื่อนไปเลื่อนมาเด้อ พี่น้องเอฟซีเพิ่นก็ตั้งหน้าตั้งตาได้รอคอย รอโชคลาภจากปู่ขาวนี่ล่ะ 82 นี่ล่ะ แล้วก็ดลบันดาลให้ โอ้ พี่น้อง 4 จริงๆ ให้ผู้ค้าหรือว่า โอ้โห เอฟซี ตัวเลขจะไม่โผล่เลยนะ ที่ผมคิดไว้ 4 แม่นบ่ 4 แน่นอน แน่นอนก็สิได้เขียนเลยเด้ พ่อเดือนชอบ 4 4 จริงๆ นะพี่น้องคะ สี่บ่ โอ้ย สี่เนาะ งามแฮง สี่ก็ อันนั้น ตัดให้เลยเนาะ 472 เออ ตัวนี้ 473 เพิ่มแต้มเดียว ขึ้นแต้ม ลงแต้มหนึ่ง คนละแต้มเนาะ คนละแต้ม ลัดไปเบิดเลย ทุกช่องทาง ยังไงก็โดน จังได๋ก็ต้องให้ออกตัวนี้นะ สวยงามเนาะ โอ้ 374 ปู่ สงสารและเมตตาแหน่เด้อปู่เอ้ย นั่น 7 กับ 4 แตก เห็นไหม เห็นไหม เออ ตรงเลข 4 เนี่ยมันจะมีสะเก็ด ใช่ ใช่ แล้วก็ 7 มันหายากนะเดี๋ยวนี้ มันคล้ายๆ ว่าแกมาร์กให้เลยเนาะ ภูเขามาร์กให้เลย น่าจะชัดเจนครับพี่น้องครับ พ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทาย ขอจุดธูปมงคล ขอปู่ขาวนะครับพี่น้องครับ น่าจะได้ 374 ครับพี่น้องครับ 374 เนาะ เดี๋ยวจักหน่อยสักครู่หนึ่งก็จะให้พ่อเดือนสรุปตัวเลขให้เอฟซีได้รับฟัง พี่น้องครับ รอติดตามแป๊บนึงครับพี่น้องครับ โอ้ เหมือนแกจะเน้น 4 7 กับ 4 ใช่ เอา เดี๋ยวให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับ ใช่ ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปได้เป็นเสร็จที่เรียบร้อย ให้พ่อเดือนสรุปให้กับเอฟซีฟังนะครับผม เชิญครับพ่อเดือนครับ ครับ ก็เนาะ ตัวเลขก็ได้จุดธูปขอโชคลาภกับปู่ขาวแปดศอก อยู่ที่วัดบ้านพะเนา มื้อนี้ก็ได้ตัวเลขก็คือ 374 374 เนาะ ผมก็เลยจับคู่ให้ 74 37 43 ก็คิดว่าคงสิครบเนาะ ครบตัวเลข ที่ 74 ที่ว่ามักเนี่ย เพราะว่ามื้อเช้านี่อยู่เฮือนน่ะ รูปในหลวงเนาะ ที่ตั้งที่มัดไว้ ครับ มันตกลงมาโดยบังเอิญนะ ครับผม มันมาถืกกับเลข 74 พอดี โอ้ ก็มัน บังเอิญ ผมก็เลยคิดว่ามัก 4 เลยนะ มื้อเช้ามันเป็นเหตุบังเอิญนำ คือ วันนี้ไปเบิ่งโต้นั่นน่ะ ที่มันตกมาใส่นั่นเป็น 74 ก็มันก็เลยว่าคัน 74 มาน่ะก็ถือว่าเป็น พ่อเดือนจะ เป็นเหตุบังเอิญอยู่ ธูปจะไหม้เบิดเนาะ พอดีสาม นั่นแหละก็คิดเห็นมื้อเช้าว่านะ รูปในหลวงตกลงน่ะ ครับ ตกไปใส่กับตัวเลขมันมี 74 พอดี ครับผม ยังบ่ทันได้อันนี้อยู่ ก็เลยว่า เอ้ย อันนี้ก็ พ่อเดือนมักตัวไหนครับ 74 วงกลมให้ ตัวมักนะ เป็น 74 นี่แหละ ตัวมักนี่ครับ 74 นี่ ตัวนี้เลย 74 47 กับพี่น้องก็กลับเอานำเนอะ เพราะว่าบ่ได้ตัดให้ บ่ได้กลับสลับให้เนาะ ให้พ่อเดือนให้พรเอฟซีนะครับผม เนาะ ขอสวัสดีเอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัดเนาะ ก็ที่เขารับชมทางช่องวิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แสงทองพารวย ทั้งสามช่องมื้อนี้ก็ได้มาตามแนวทางโชคลาภให้พี่น้องเอฟซีผู้ที่ติดตาม ขอบารมีเนาะ ปู่ขาวแปดศอกที่อยู่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ จงดลบันดาล หรือว่านำไปเบิ่งไปเหลียวพี่น้องเอฟซีที่เขารับชม หรือว่าติดตามทั้งช่อง ทั้งสามช่อง ก็ขอให้ปู่ขาวแปดศอกจงดลบันดาล หรือว่าไปคุ้มครองปกปักรักษา ให้พี่น้องเอฟซีได้รับโชครับชัย ได้มีอยู่มีกินเนาะ ผมเองก็ขอบารมีสิ่งศักดิ์สิทธิ์นั่นแหละ บ่มีหยังสิฝาก มีแต่แนวทางโชคลาภให้พี่น้อง ให้เอฟซี ก็ขอขอบคุณหลายๆ ครับผม เอฟซีทุกท่านทุกคนที่เขาชม ก็อย่าลืมกดไลค์กดแชร์ หรือว่ากดติดตามให้เป็นกำลังใจให้แน่ ทั้งสามช่องนั่นแหละ ก็ขอ ครับผม เอฟซีจงมั่นๆ ครับ ทุกผู้ทุกคนเนาะ สาธุ ร่ำๆ รวยๆ สาธุ สาธุ สาธุเด้อ ครับ ปู่ ที่นี่วิถีชาวบ้าน แล้วก็ ดลบันดาล ที่นี่ ให้แน่ แสงทองพารวย ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาตามแนวทางไปฝากเอฟซีเนาะ และที่ขาดบ่ได้เลยเอฟซีที่น่าฮักทั่วโลกทั่วประเทศไทยนะครับพี่น้องครับ ที่เขามากดไลค์กดแชร์กดติดตามทั้งสามช่องนี้เนาะ เฮาก็บ่มีหยังหลาย ก็มีแต่แนวทางดีๆ ไปฝากเนาะ มีแต่แนวทางดีๆ ครับ ให้ ขอให้เฮงๆ ปังๆ เด้อปู่เด้อ ให้เอฟซีได้สามตัวสองตัว เฮงๆ ปังๆ รวยๆ สาธุ สาธุ สวัสดีครับ สาธุเด้อ สาธุ